สบายดีจ้า สบายดีพี่น้อง สบายดีสุขุสุขคนค่ะ สวัสดีตอนบ่ายนะคะ หลังจากที่มาจากขายของอยู่ที่ฝั่งไทย อำเภอชะนุมมาน จังหวัดอำนาจเจริญ บ้านนาสีดา อำเภอชะนุมมาน จังหวัดอำนาจเจริญ พี่น้อง เขาเจ้ากะสิขังปลาไว้เตนี่นะ คันผู้ใดอยากซื้อก็มาซื้อเด้อค่ะ อยู่แคมท่าเลย แต่เก่าบ่ได้มีตลอดดอกพี่น้อง มีบางช่วง แต่ไปเมื่อกี้ไปเจอปลาคัง ปลาคัง ปลาแข่ พวกปลาหนังอะหลายหลายพี่น้อง อยู่ท่าบ้านนาสีดา อำเภอชะนุมาน จังหวัดอำนาจเจริญเด้อจ้า นางไปเห็นกับสะออนคือกัน เป่าปีศาจกำลังสิเอามีด อย่าปาก ระวังด้วยฟู อย่าปาก ใส่อยู่สูงบ่ นักหก อยู่พุ่นก็หกคือกันนั่นแหละ หกบ่หกปานนี่หรอกมั้ง ง่ายๆ ใส่ ใส่ โอ้ ง่าย ใส่หางมิบ โอ้ ง่ายปาน คือบ่เห็นนะ โอ้ อยู่ใน จักมีหังหรือบ่ล่ะ อยู่ในอีหลีตัวนี้นะ หก นึกว่าอยู่นอก ตัวเห็นไก่แตงนะอยู่นอก บ่ได้อยู่ในนะนี่ อยู่งานนี่น้อยหนึ่ง หังบักใหญ่ อยู่ในพี่น้อง เอาแล้วจังเบิ่ง บ่เห็นดอก บ่เห็นดอกอยู่ใน อันนี้เตรียมกะละมังมาใส่เลย ใส่ปลาลุงแล้ว เตรียมกะละมังมาใส่แล้วอยู่พี่นะ ปะปะปะ อยู่ไกลๆ เด้อกูนะ กูย่าน กูย่านตาตูบ ย่านตาตูบ ตาตูบถ่ายคลิป เอามาแล้ว เอามาแล้ว เอาไปถ่ายตอนเอาสับพี่น้อง ย่าน ปลายังเป็นงูอยู่ อย่าแดง ปาก แดงคุณ บ่ย่าน ลาวยังใส่เสื้อขาว ที่เอามิมพี่น้อง ต้องใจนะคะ ต้องนิ่มนะคะ ใจต้องถึง มีแม่เผิ่งบ่ล่ะ เออ มีตัวใหญ่ แม่เผิ่งมันสิไปปนอยู่นำแม่นบ่ หางมันแซ่บๆ แล้วเมื่อวานนี่นะ มันเฒ่าแล้ว หางน่ะก็บักใหญ่ๆ นั่นนี่แหละ ว่ามันเฒ่าแล้ว เฒ่าแล้ว ปลาไป หัวหน้ามันนี่หน่อยเดียวนึงบ่ มิมหรือเผิ่ง เมื่อวานนี่หางน้อย เมื่อวานนี่พอดีเนาะ แม่เผิ่งนะ ใหญ่นะ เอาไหม เออ พ่อ ใหญ่ดีนี่ มันสิต่อหาเอา นี่มันสิจับ หางบักใหญ่พี่น้อง ไป ไป ไปอีกหางหนึ่งจ้ะ หางนั่นก็ซ้ำประมาณนี้แหละ อาจจะน้อยกว่านี้จักหน่อย พักเอาเพื่อสิได้พี่น้องเอ้ย เดี๋ยวมันก็ทำใหม่ มันกำลังสิฮ้างเลยแล้วนี่นะ เนาะ ไป เบิ่งหน่อยจะคือสิฮ้างเลย อ่ะ คือเอา คือเมื่อละ มันเปียกไว้ คือเมื่อก่อนมันเปียกมันสิบ่นี่ เออ จะซื้อปะค่ะ ฝนตกอีกแล้วพี่น้องเอ้ย ตากฝนอีกแล้ว ไปเอามิมบ่ ฝนตกหำ หังมิมสิบ่มีแต่น้ำบ่ น้ำสิบ่อมหังมิมบ่ หังมิมที่เฮาเห็นวังเสาร์นี่ ไปหาหน่อไม้กับแม่น้องตี้ ฝนตกแฮงบ่เจ้า ไป เปียกก็สิเป็นหยังอยู่บ่ อ่ะ ถือเอากระซำบังไว้ ไป วางใดวะ จำบ่ได้ แล้วฮอดกอที่จำได้อยู่ เป็นอยู่ตรงใด เปียก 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 มาฝนตกปกแฮงๆ เหนื่อยก็ต้องทนเพราะความจนมันน่ากลัว พี่น้องจ๋า ฝากเข้ามากดไลค์กดแชร์ YouTube ให้แหน่เด้อจ้า เพิ่นมีกำลังถ่ายคลิปต่อ ได้ยอดวิวคลิปละ 1,000 2,000 ก็เอาดอกพี่น้อง ก็ขอบคุณทุกคนที่ให้กำลังใจนะคะ ที่คอมเมนต์ให้กำลังใจ ว้า คือลมแท้ พากันไปเอาฮังมิมเดี๋ยวนี้นะ เอามิมมากิน วานนี่ก็มาฮังหนึ่ง เมื่อกี้ก็ไปนาสีดามา ไปขายผักขายหยังมา ไปเจอปลาคัง ป๊า ปลาคัง แม่น ว่าสิมาเอามิม เขาเจ้าเอาแล้วนะ เห็นน้องสาวแล้วก็แม่น้องตี้ เผลอแป๊บเดียวเขาเจ้าเอาก่อนแล้วจ้ะพี่น้อง จนแปน แต่ว่าอยู่มันคือแปน ปกติมันหกๆ นะ บ่อนฮังมิม เจอเขาตัดจนแปน ได้ง่าไผ่ง่ามิมจับเขาหักตัด โอ้ย เสียดายฮังบักงามๆ นี่ ฮังบ่ใหญ่ส่ำตัวนี้ ว่าตัวนั่นสิน้อยกว่าตัวที่เอามานี่ เขาเอาแล้ว ไปเมือเฮา บ่ได้ซ้ำ เอาแล้วจ้า ว่าสิมาเอามิม เขาเจ้าเอา อุตส่าห์ย่างมาบักไกลๆ หนึ่ง ได้ฮังเดียว ฮังนี่เขาเจ้าเอาแล้วเรียบร้อย แต่เขาเจ้าเคยเห็น ไป เสียดายเด้ บ่ทันเขาซ้ำ เด้ เขาเจ้าจอดรถ เขาเจ้าเลี้ยงงัวอยู่นี่ เจ้าขาดหน้า ย่างเมื่อยซื่อๆ พี่น้องเอ้ย เขาเจ้าเอาปลาซับมิมก็ได้ ได้ฮัง ใครให้เอาฮังนี่ก่อน ได้ฮังหนึ่ง อุตส่าห์ไปเห็นแต่เช้ากับแม่น้องตี้ เขาเอาเบิดซะ เสียดายเด้ ได้ฮังนี่ก็อยากห่างเลย ไป เล่นอยู่เบิดมื้อน้ำนะ ไปเก็บผักแว่นเมื่อกี้ก็เล่น เราก็สิพากันเมือแล้วนะคะ เมือบ้านเฮา ย่างไกลเติบพี่น้อง เมื่อยเติบอยู่ สวยมาเลยไว้ เร็วๆ สิเบิ่งน้ำมันนี่ ว่าน้ำมันเป็นอะไร มันมันเนาะ กินนะ สติตะ แซ่บบ่ตะ มันเนาะ ยำกินเบิดฮังมันมันคือจังวะ มิมหั่นแหละ ยำกินเบิดฮัง เบิ่งแม่มัน ดีกว่า นั่นแหละมันมันค่ะนะ เบิ่งลูกมันดีกว่า เออ ตัวนี้เผิ่ง เออ ตัวนี้เผิ่ง ตัวนั้นมิม เออ เผิ่งฮังน้อยๆ เผิ่งมาจับอยู่นำเด้ มันเลยเฮ็ดฮังกัน เออ มันปนกัน มันแยกโซนบ่ นี่น่ะ มันห่ออยู่ปลายอยู่เด้ อ๋อ แม่นหั่นแหละ มันเป็นแม่เผิ่ง นำได้ นี่เด้ เบิ่งว่าแม่มันนี่แหละ แปลว่าฮังหนึ่งมันจะมีเผิ่งมาปนนำจังซี่นะ มาสร้างฮังอยู่นำ มันโดนแล้วมันเห็ดเลยบัดนี้ ตะกี้มาจับซื่อๆ เดี๋ยวนี้มันเห็ดเลย หัวหน้ามัน มีมันแต่ละฮัง มันก็ไม่เหมือนแม่เผิ่งปน แบ่งมานะแม่ แม่ของไงก็เอามากินเลย คือจะกินสองคนน่ะเหรอ มาหุง ก็อยากคือกัน เอาไปเห็นนครพนมเลย ฮังละ 50 บาท ยังร้อย อันนี้ น้ำเผิ่ง น้ำเผิ่ง น้ำนิ่ม เออ เขามาจ้ำอันนี้ ก็สิหวานเนาะ ย้อนเห็ดติ่ง หวานสดชื่นจริง มันบ่ได้ส้มคือเผิ่ง คือเดือนห้านะ บ่ได้ส้มเลย อ้าว บ่ส้มเลย มันบ่ทันเป็นขี้ห้วน บ่ แต่มัน น้ำมันบ่ส้มว่ะ หวาน